나무 토막 하나로 12시간 그 이상 이게 탈 수 있다. 이거 뭐 이걸 의문점을 많이 가지시는 분들이 많더라고요. 그래서 제가 오늘 여기 와서 실질적으로 진짜 그렇게 탈 수 있는지 한번 실험을 하기 위해서 여기 왔습니다. 자, 지금 지금 한 저녁 7시 정도 됐는데요. 자, 여기 안녕하세요. 네. 아니, 저희 조회수가 네. 130만이 넘었습니다. 이야, 축하드립니다. 한 번 넣으면 얼마나 지속돼서 이제 타는 거예요? 자, 지금처럼 이렇게 숯불이 있을 때 어느 정도? 나무를 넣어놓고, 이 정도 불이 있습니다. 네네. 되고 있는데요. 지금 시각이 저녁 한 8시, 네. 10분 전 8시인데 보통은 이때쯤 네. 뭐 이때쯤 아니지만 네, 대충. 한 9시나 10시쯤에 이제 주무시잖아요. 이런 큰 통나무 하나를 넣었어요. 자, 이 큰 통나무 하나를 넣었어요. 네. 이게 그러면 얼마나 타는 거예요? 불 조절을 하면? 불 조절을 하면 네. 이 숯불을 아궁이처럼 물고 있는데 내일 아침에 내일 제가 아침. 아마 한 7시쯤 보통 8시 출근을 하는데 요즘은 바빠서요. 네네. 그때 들어오게 되면은 숯불이 그대로 갖고 있습니다. 아침에 오면은 숯불이 있으면 그대로 해서 나무를 넣고 다시 일과를 시작합니다. 그러면은 지금 사장님 말씀은 지금 막 타기 시작했는데 네. 아니 난 제가 이렇게 타는데 제일 약한 걸로 네, 약한 거를 해놓으면 이렇게 다 넣고 요게 잦아듭니다. 살살살살 잦아들어요. 불이. 네네. 요거는 이제 제가 촬영을 해서 네. 요건 아는데 네. 요게 그러면은 내일 아침에 제가 만약에 네. 10시에 왔다. 네. 아침 10시에. 네. 그래도 있을까요, 불이요? 그때 보면은 아궁이처럼 숯불 불씨가 이렇게 남아 있습니다. 아니 그게 이제 남아 있다는 탄다는 소리잖아요. 네. 12시간 이상. 네. 제가 그러면은 지금 불이 이렇게 저거를 뭐라고 그래야 되죠? 용광로처럼 아궁이 물처럼 가만히 품고 있습니다. 네. 네. 근데 지금 열은 되게 따뜻해요. 네. 네. 네, 지금이 저녁 8시입니다. 바깥 깜깜하죠? 내일 아침에 다시 와가지고 네. 이게 계속 타고 있는지 한번 네. 볼게요. 이제 안에 불꽃이 살아 있는 건지 네, 저렇게 몇 벽도 불을 가만히 품고 있습니다. 네. 그게 중요한 거죠. 네. 자, 12시간 이상 탈 수 있는지 네. 자, 실험 지금 들어갔습니다. 그러면은 내일 아침에 다시 뵐게요. 네. 다음 날이 됐습니다. 벽난로의 화목이 어떻게 됐는지 참 궁금합니다. 자, 어떻게 됐는지 좀 가볼게요. 사장님 안녕하세요. 제가 좀 늦었습니다. 아니 지금 자, 네. 시간이 네. 어저께 한 8시 정도 했거든요. 네네. 이거 제가 한 30분 정도 좀 늦었는데 네. 아니 불꽃이 있는데요? 네. 있습니다. 네. 이제 불꽃이 오래 가라고 어제 조절을 해놓고 이거 가지고 한번 열어봐 주시면. 아니 나무도 그대로 있네요. 한 반 정도 탔는데요. 반정 탔습니다. 불이 꺼지지 말라고 네네. 불을 조절을 해놓고 갔기 때문에 만일에 이 상태라고 하면은 네네. 시간을 훨씬 지금 있는 것만큼도 갈 수가 있습니다. 불이 막 살아나네요. 네, 아궁이처럼 이 불씨를 이렇게 장시간 품고 있습니다. 연기는 안에서 나요. 근데 바깥으로 새어나오진 않습니다. 이렇게. 네, 안에서 이제 이게 바로 순환 방식이라는 거죠. 이게 어차피 열어놔도 네, 연기가 바깥으로 안 나오니까 그렇죠. 네네네. 뚜껑만 열면은 다시 불이 붙는 거를 실험을 했습니다. 제가 그러면은 다음에는 진짜 12시간을 제대로 다시 한번 촬영을 할게요. 오늘 이렇게 촬영에 협조해 주셔서 감사합니다. 네, 감사합니다.